আল্লাহর কোরআনরে মহব্বত গরো। রোজা মাসর মইধ্যে ইবা রোজা মাস, شهر رمضان الذي أنزل فيه القرآن। আল্লায় হঅদে ইবা উগ্গুয়া এন মাস যিবার মইধ্যে আঁই কোরআন নাজিল গইজ্জি, ইবারে কোরআনর মাস হয়। কিয়র মাস? অমানে মাতে গা, সুন্দর গরি লদ্দেরি। তবে পর্দা সহকারে যাইলে হনো অসুবিধে অইতো নু। কিন্তু 5 টিঁয়া হামাইবাল্লাই তোঁয়ার বদ্দার বউ আঁই ন চিনি না কই, এনে সদরর সামনে উল্টে ফেলাই দিয়েন ডল্লাই দেন হালি। তুই আর ন চিনতে লাগবো না, তোঁয়ার আমির বদ্দার বউ এরি। 500 টিঁয়া হামাইবাল্লাই মুখখান দেহাই ফেলাই একটা মাইনষর সামনে। দেইক্কোনি হাণ্ড। ওই না বা। পর্দা সহকারে জামাই ডুবি গেইয়ে, জামাই মারা গেইয়ে, এইল্লে ফুয়ারে চলাইবাল্লাই মাত্তে বাজার গরন ফরিবো না ন ফরিবো? কিন্তু পর্দা সহকারে যাইত ফারিবা, সুবহানাল্লাহ কও না। কি সহকারে? পর্দা সহকারে। যে সময় মইধ্যে মরত ফুয়ার জাম ন থাকে, এইল্লে গো টাইম বাঁচি লইবে দেরি। যেন অনে চাইলে রমজান মাসর আগে দিয়েরে, রোজার আগে ঈদর বাজার গরিত ফারিবো না ন ফারিবো? হুজুর ফল অইয়ে দে। হ্যাঁ, তো নতুন নতুন মেজককালি ফেজককালি ন আইবো নাই, তো ঈদর ফর দিন আইবো, ঈদর আগর দিন আইবো দে। আগে গরি ফেলাইলে নুয়াইন ফাইয়ুম না? ইয়া এহন এইল্লা নাই। ইয়া সদর অলে জানে, বউত মাইয়াফুয়া আছে দে, রমজানর আগে বাজার গরি ফেলায়, গোডা মাস যাতে আল্লাহর এবাদত গরিত ফারে, এইল্লা বউত মাইয়াফুয়া আছে, লাখ লাখ, উগ্গুয়া দুয়া ন। আছে না নাই? আচ্ছা, 15 অওয়ার ফরে খাদ্য হলে? আচ্ছা। গোরকঘাটা বাজারর মইধ্যে মাইয়াফুয়া নামাজ ফরিবাল্লাই বুলি মসজিদ আছে না? আছে কই তহন? ওরা ফুরা ফইল্লে ন জানিয়েরে জবাব ন দিস। সৌদি আরব যঅ, দুবাই যঅ, যেডে যাইবা যঅ, গালফ এয়ারর মইধ্যে, গালফর মইধ্যে যিয়ত যাইবা, ইয়র মইধ্যে মাইয়াফুয়া নমাজ ফরে, ইয়র মইধ্যে মরতফুয়া, আলাদা আলাদা মসজিদ আছে না নাই? কে আডিয়ার মাইয়াফুয়া ফরে দে, আঁর এডে ন দের আডিয়ার মাইয়াফুয়া নমাজ ন ফরে, এতাল্লাই ন দের দে। যদি ফরিবেশ থাইকতো দিতো। সৌদি আরব, দুবাই, যেডে যাইবা যঅ, মাইয়াফুয়াল্লা আলাদা, মরতফুয়াল্লা আলাদা। মক্কা শরীফ মাইয়াফুয়াল্লা আলাদা, মরতফুয়াল্লা আলাদা। আছে না নাই? 70 লাখ আজি অইলে এডে 35 লাখ মাইয়াফুয়া। আরো বেশি বুঝে। উগ্গুয়া মরতফুয়াল্লা আঁইট্টুয়া মাইয়াফুয়া যায়। খালা, নানি, দাদি, অউরি, বইন, এক চাটাল। উগ্গুয়ার ফোঁয়ার আঁইট্টো। তো এইল্লা মাইয়াফুয়া বেশি, অজত, উমরাত মাইয়াফুয়া বেশি। তইলে পর্দা গরন ফরিবো না ন ফরিবো? আচ্ছা। আঁর এই হতাগান মা বইন অলে এক্কানা মন দিয়েরে উনো। রোজা রাইক্কে দে হ ফরজ? এই, গোডা জীবন ভর কি ওয়াজ উইন্নো দুধ দিয়েরে। রোজার এক ফরজ, নিয়ত এক ফরজ, হোয়া নাই? উগ্গুয়া রোজা এক ফরজ, এক নিয়তে এক ফরজ। তইলে 30 রোজা, 30 ফরজ, 30 নিয়তে 30 ফরজ, হোয়া নাই? 60কান ফরজ। অ মা, অ খালা, অ ঝি, অনরা দে মার্কেটর মইধ্যে 12টা বাজে গেলান গই। জোহরর নামাজ ফইজ্জে না? তইলে ফরজ এক্কান গেইয়ে গই। হ রাকাত? জোহরর হ রাকাত ফরজ গেইয়ে গই দে? আসরর ফরজ। হারন ফছন্দ ন অর দে। হারন গোরকঘাটা বাজারর দোয়ান বেগ্গিন আগে চাই ফেলন ফরিবো। কক্সবাজার বেগ্গিন চঅনর ফরে তারফরে চয়েস গরিবো দে। ইবা দেহাইলে ন অর, ইবা দেহাইলে ন অর, অইতে সদ অইতে লামাতে লামাতে আরান যার গই। আছে না নাই? ন অর, জোহর গেইয়ে গই না? আসরও গেইয়ে গই না? এহন একবারে ইফতারর আগদি গরি গল্লো ইদে নারায়ণ বর দোয়ানত। হার দোয়ানত? দূরিন ন মাতে কা, আঁই ন বুঝিলাম দে। নারায়ণ ব হয় দে, এই আফা তারা রোজা থাইক্কি, ইফতারি লই আয়। মাইয়াফুয়া বেরে খুশি অই গিয়ে, দেইক্কো না কি বালা সদর, আঁরার ইফতারি আনের দে, ইতে 50 টিঁয়ার ইফতারি হাবা, এক্কান শাড়ির মইধ্যে 1000 টিঁয়া বেচলে বুঝি তে কি আর লগর আর। এই যে ন মাতের দে। লইবো না ন লইবো? জিনিস এক্কান দাম অইলদে দে 600 টিঁয়া, দাম দিবো দে 1800 টিঁয়া। একবারে আফা হইবো দে, দেইক্কো নি, গোডা 1000 টিঁয়া হামাইয়্যি। এইল্লে ঠগাই দেদ্দে আছে না নাই? যা, ঠগিলে ঠগ, ইয়ে ন, আঁই ন মাতির, ন হইর। কিন্তু তুঁই দে কবর জগতল্লাই ঠগি যাইতা লাইগ্গো। তুঁই রোজা রাইক্কো দে উগ্গুয়া, এক্কান ফরজ, নিয়ত গইজ্জো এক্কান, দুইয়ান ফরজ। আসরর চাইর রাকাত ধ্বংস গরি দিলা, এক অক্ত নামাজল্লা 80 হকব জাহান্নামত জ্বলা ফরিবো। আসর শেষ গরি দিলা, জোহর শেষ গরি দিলা, মগরিবর নামাজর অক্তর মইধ্যে আজান দিলে এহন ইফতার গরন ফরিবো। এহন নবীয়ে হঅদে ইফতার গরিবে দে হালাল টিঁয়া এবং ফবিত্র জিনিস দিয়েরে। এহন নারায়ণ বর টিঁয়া ইবে ফবিত্র না? নারায়ণ বর টিঁয়া ইবে কি? ইবে ফবিত্র না? এহন তুঁই রোজা যুদি নারায়ণ বঅর টিঁয়া দি যুদি গইল্যা দে, আরো খুশি অই গুতাইতে লাইগ্যো দে, দেইক্কো নডি, তোরা তো বিরাট জাতি হলি। ইয়া সদরে আঁরার ইস্তেরি উদ্দইন্নি, মক্ত ইস্তেরি গইল্যি। ইতে দে হয় ইস্তেরি টিঁয়া হাই ফেলাইয়্যে, লই ফেলাইয়্যে, অনত্তে খবর আছে না? খবর নাই। আঁই হইদ্দে ইয়ান হনো অসুবিধা ন গিয়ে গই। কিন্তু মারে, এত হষ্ট গরি রোজা উয়া রাইলা, রোজা উয়া শেষ গইল্যা, জোহর শেষ গইল্যা, আসর শেষ গইল্যা, মগরিব শেষ গইল্যা, আর হঅর কিনতে লাগে ঈদ গরিবাল্লাই, ঈদ হাল্লাই, যার রোজা কবুল অয়, আর যার রোজা কবুল ন অয়, ইতাল্লাই তো হনো ঈদ নাই। এহন তুঁই তো ঈদরে রোজার বারোটা বাজাই দিয়ো, তুঁই হন ঈদ গইত্তে লাইগ্যো দে? এতাল্লাই নবীয়ে হইয়্যে দে, এন এক্কান সময় আইবো দে, গোডা ফারাকে ফারা মুসলমান দাবি গরিবো, ইমানদার উগ্যুয়া ন তাইবো। এই সময় ইয়ান ইয়া চলের দেরি। সময় ইয়া চলের দে। অনে বাজারত যাইতে লাইগ্যুন, আঁই মানা গইত্তাম ন, পদ্দা সহকারে যঅ, অনে তো রোজা শেষ গইল্লেন, নামাজ শেষ গইল্লেন, অনর এই রোজা আর কবুল অইবো না? উগ্যুয়া রোজা যুদি ধ্বংস গরো, উগ্যুয়া রোজা যুদি ইচ্ছা গরি ভাঙ্গি ফেলো, নবীয়ে হঅদ্দে কিয়ামত ফইয্যন্ত ফুরইলে উগ্যুয়ার ফোয়াইন ন অইতো ন। কিয়ামত ফইয্যন্ত। এত সোজা জিনিস মনে গইজ্জো দে না নে? ফজর এনে ফোঁয়াইত্তে হোঁতে হাইয়েরে, গরু গোস্ত দি এক বারা, কুড়া গোস্ত দি এক বারা, ফরদি একবারে মসুর দই দি উদ্দরে গাবা ঘি দিয়েরে, দুধ দিয়েরে, আর এক গলা ফইয্যন্ত আনে রোজা তাইবাল্লাই। মাতের দে। আঁরা তো বেফাইল যার ফানলা। আল্লাহ আঁরারে বুঝিবাল্লাই তৌফিক দেউক, আমিন হঅ। ও আঁর ভাইঅল, রোজা ইবা এন এক্কান এবাদত। আঁর খোদায় হঅদ্দে, الصوم لي, রোজা আঁল্লাই, وأنا أجزي به, রোজার বদইল্যা হালিয়া কিয়ামতর মাঢত আঁই খোদায় নিজর আতে দিয়ুম দে। এতাল্লাই তোঁয়ার এবাদত আরেকজনে হাই ফেলাইবার সুযোগ আছে, নামাজ হাই ফেলাইবো, হজ হাই ফেলাইবো, যাকাত হাই ফেলাইবো। কিন্তু এক্কান এবাদত আছে দে, যিয়ান যে পালন গইজ্জে, ইবা ছাড়া এই এবাদতর ভাগ দুনিয়ার মইধ্যে আল্লায় হনো কিয়রে ন দিবো, ইবা অইলো দে রোজা। রোজার এবাদত কিয় নিতো ন? মাইনষে হক হাই ফেলাইয়্যে দে, হকর বদলে নামাজ দি ফেলন ফরিবো, হজ দি ফেলন ফরিবো, কিন্তু রোজা দিতো ন। রোজা হঅদ্দে আল্লাহ, ইয়ান আল্লাহ, আঁই দিম প্রতিটা। সুবহানাল্লাহ হঅ না। এইল্যা রোজা মাসর মইধ্যে আঁরার বউ অলর দহলে কি? আঁই বই তারারে হইতাম ন, মুশকিল অই ফরিদে, আঁরে বদদোয়া দিবো। আঁর বউ অলর দহলে মার্কেট, নাউজুবিল্লাহ ন হইবে না? হ্যাঁ, হ্যাঁ, যাইবে মার্কেটর মইধ্যে হইল্যা। ধর, এহন তো সারা রাইত খোলা থাকে না, ন থাকে? চট গরি যাইবা। তারাবি ফরি, দিনভর নামাজ ফরি, ইফতার গরি, ভালা গরি হাই দে রাতিয়ে পর্দা সহকারে নিজর স্বামীরে লই, নিজর ছেলেরে লই চাইয়ো। মতো ভাই, তালতো ভাই, খালতো ভাই, ফুতো ভাই লই ন যাইয়ো গই। যাইলে রোজার 12টা আরো 13টা বাজিবো, 12টা ন। এসে ন মাতের দে। কি বাজিবো দে? হতা হই ফেলন ভালা, রাখিয়েরে হঅন ভালা ন। অদে অদে ন হইলে, ইন আঁরাত্তে ইসলামর হতা মানুষর হাছে হঅন ফরিবো না ন ফরিবো? যিয়ান দেখির ইয়ান হঅন ফরিবো না ন ফরিবো? আল্লায় কবুল গরক, আমিন হঅ না। এতাল্লাই মার্কেটত যাইবে দে নিজর জামাইর লই, নিজর স্বামীর লই, দিয়রর লই যঅন নাজায়েজ, হারাম। দিয়র মাইনে চিনো না, দিয়র হারে হয় দে? না, জামাইর বড় ভাই না ছোড ভাই? এতাল্লাই নবীয়ে হঅদ্দে দেবর ন অইবে, দেও, দেও। দেও মানে কি? জিন, জিন, জিন লাগিলে যেন ফঅল অই যায় গই। দেবরে অ তিক্কে তোঁয়ারে ফঅল গরি দিবো। নাউজুবিল্লাহ হঅ না। এতাল্লাই আঁর নবীর দরবারর মইধ্যে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, নেককার বউ হারে হয় দে? হঅদ্দে নেককার বউ অইবারে হয়, জামাই ঘরত ন থাকিলে নিজর দিয়ররে জামাইর বিছানার মইধ্যে যিবা বইস্তু ন দে, ইবা অইলো দে নেককার মাইয়াফোয়া। ধর্ম ন বুঝো আইজো, ধর্ম ঠার ন ফঅ, ধর্মরে আঁরা ধ্বংস গরি দিদ্দে আজি আঁরা। আঁরার কালচার, আঁরার মাইন্ড এত নষ্ট অই গিয়ে দে, যুবক যুবতী এত নষ্ট অই গিয়ে দে, স্বামী স্ত্রী এত নষ্ট অই গিয়ে দে, একজন স্বামী আর উগ্গা মাইয়াফোয়ার মিক্কে পরকিয়া গরের, আরেকজন বিবি আর উগ্গা মরদফোয়ার লই হতা হঅর নিজর স্বামী রাখি। নাউজুবিল্লাহি মিন জালিক। এই সমাজরে ধ্বংস গরি দিয়ে এই মোবাইলে, বড় গরি হঅ নাউজুবিল্লাহ। হত জনর সুখর সংসারর মইধ্যে আগুন লাগি গেইয়ে। 40 বছরর সংসার, 20-10 বছরর সংসার, সুখ দুখর সংসার আজকে ধ্বংস গরি দিয়ে। আঁরার কালচার, আঁরার মন মানসিকতা, এইল্যা নিচ হীনমন্যতা, এইল্যা নিচে লামি গিয়ে আঁরার। নাউজুবিল্লাহ ন হইবে? মানুষ জেনা গরের, ইন ভিডিও গরের, জেনার ভিডিও ইন আবার মোবাইলর মইধ্যে ছাড়ের। মানুষ গরু ছল, কুকুরত্তুনও হারাফ অই গিয়ে, কুকুর, কুকুর। কুকুরে যে রাস্তাঘাটে জেনা গরে, মুসলমানর ফোয়া মাইয়া রিকশাত গরি যাদ্দে, ট্যাক্সিত গরি যাদ্দে, হাজার হাজার মাইনষর সামনে গাড়ির ভুতরে বই বই জেনা গরেদ্দে, মাইনষরে দেখাদ্দে, ইতার লজ্জা শরম, হায়া শরম তো নাই নাই, ইতে নিজরে আরো ইয়ান বড় মনে গরের, বাহাদুরি মনে গরের, মুখর মইধ্যে মাস্ক লাগাই দিয়ে মাইনষে ন চিনিবার লাই। নাউজুবিল্লাহ ন হইবে? কক্সবাজার যাই চঅ গই, জেনার বাজার ইয়ান, কক্সবাজার ন, জেনার বাজার। মাইয়াফোয়া অল ওপেন সমুদ্রর মইধ্যে গোসল গরেদ্দে, নাউজুবিল্লাহি মিন জালিক। সমাজ হডে দাঁড়াইয়ে? এতাল্লাই নবীয়ে হঅদ্দে কেয়ামতর আগদি হায়া, শরম, ইজ্জত ইন বেগ্গিন যাইবো গই। মানুষ অলর আচরণ পশু পাখির মতো অইবো, কুকুরর মতো আচরণ অইবো। অ না ন অয় চঅ না। অয় না ন অয় চঅ না, কুকুরর মতো আচরণ অইয়ে। নাউজুবিল্লাহি মিন জালিক। আজিয়া রমজানর দিনত ফইয্যন্ত মানুষরে সংযম হইয়ি দে, রমজান আইলে আরো কেন বাড়ি যায়গই, অয় না ন? অবাধ মেলামেশা বাজারর মইধ্যে মাইয়াফোয়া মরতফোয়ার। অবাধ মেলামেশা, হডে তারাবি, হডে জমাত, হডে কি, হবর নাই। আর প্রায় সদর ভাই অলে তো নামাজ ইল্লা মাশাআল্লাহ দুয়া উগ্গুয়া ফইল্লে আর গুনে তো মসজিদর ঢাকো দিয়ো ন, যখন এই মাস গোডা বেচিল, নামাজ ফরে ফইজ্জুম দরকার। নাউজুবিল্লাহ ন হইবে না? আল্লাহ আঁরারে বুঝিবার লাই তৌফিক দঅক, আমিন হঅ। হষ্ট ফাইতে লাইগ্যো নে হনো? আল্লাহ আঁরারে বুঝিবার লাই তৌফিক দঅক। গভীর মনোযোগ। কোরআনর মাস আইয়েদ্দে, এই কোরআনর মাসরে ইজ্জত গরিবা, তাজিম গরিবা, খতম তারাবি ফরিবা। খতম তারাবি এহন প্রায় মসজিদর মইধ্যে চলের না ন চলে? আঁরার দেশর মইধ্যে খতম তারাবি ফইত্তো যাইতে হইলে, হয় দে ওডা, হুজুরে হয় দে বউতক্ষণ ফরিবো, ন মাতি বই থাক। আগর হাতার দাঁড়াইন্না আছে, ফিছর তিন চাইর হাতার বেউন বই রইয়ে, আছে না নাই? ইনিয়া মরতফোয়া অল, এতক্ষণ মাইয়াফোয়া অলরে হইয়া, তোঁয়ারারে হইদ্দি, তোঁয়ারার নামাজ। ইতারা তোঁয়ারারে ফাটাইয়ে নি মসজিদত, তুঁই আরে মসজিদত যাই তোঁয়ার নামাজটান তুঁই ধ্বংস গরি দিয়ো। আছে না নাই? এইল্যা তারাবি ফরত আছে নাই? আগর হাতার থিয়াত আছে, দারগুন বেউন হডে? হুজুরে ফরের লাম্বা, গরগরাই ফরি যার গই, এডে আলিফ বেশ দি, জের জবর ফেশ কিচ্ছু বুঝা ন যার, গর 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 ফরের আছে না নাই? ওই হাজি সাবত্তে ফুছার গরো, মক্কা শরীফর মইধ্যে হইল্যা ফরে, মদিনা শরীফ হইল্যা ফরে? الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. আল্লাহু আকবার। ইয়াডে হইলে হবে, الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. ফরে না ন ফরে? ফরে, ফরে দে। আর আবেদ সাব যিবা আস্তে ফরে, ইবার বিরুদ্ধে যাই গই। হয়তো ইবা হয় দে গাল বোদা হয় দে। হোঁতাইতে হোঁতাইতে হয় দে গোডা আধা ঘন্টা গরে তে 10 রাকাত ফরাতে। আছে না নাই? এইল্যা তারাবি ন ফরি, খতম ন ফরি, সুরা তারাবি ফরন ভালা। কি তারাবি? হঅ না, হঅ না, কি তারাবি? তই যেঁত্তে তারাবির নামাজর মইধ্যে দের অয়, দুই হাতার কিরে দে? রুকুত যাইবার আগদি এক্কানা গরি টান দি ফরে, ফরে না ন ফরে? ফরে না? রুকুত যাইবার আগদি হাফেজ অলে হইল্যা ফরে দে, واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. ইতারা হয়তো বা যাইবার, তুই উঠছ না তাড়াতাড়ি। এসে নামাজ দে। তারপরে দোনো হাতার উডে। হেন আল্লাহু আকবর নিয়ত নাই, আল্লাহু আকবর নিয়ত বাঁধে না। এর আবসর পরে গিয়ে গই রুকুত। খতম আদায় অইয়ে না? খতম আদায় হইল্যা অয় দে, অনে তকবিরে উলা হাফেজ সাব যেদুন ওই নামাজ ফরায়, ইবে আল্লাহু আকবর হই, অনো আল্লাহু আকবর হই নিয়ত বাঁধি, নিয়তর ভুতরে আলহামদুত্তুন শুরু গরি, আলিফ লামত্তুন শুরু গরি, কুল আউযু বিরাব্বিন নাসর শেষ অক্ষর ফইয্যন্ত নিয়তর ভুতর উনিলি খতম আদায় অইবো দে। এনে মসজিদর মইধ্যে বই থাইয়েরে শেষদি গরি রুকু সইদা গরিয়েরে খতম তারাবি ফইল্লে, ইবা খতম তারাবি অইতো ন, সুরা তারাবি অইতো ন। বেগ্গিন শেষ। ইয়া এইল্লা তারাবি ফরের না ন ফরের? হঅ না, হঅ না। প্রায় মসজিদর মইধ্যে দেকি দি, এইল্লা বই থাকে ফিছু দিয়েরে। এইল্লা তারাবি ফরি লাভ নাই। ইয়াত্তুন এনে আলহামদু দিয়ে আলাম তারাত্তুন নাস ফইয্যন্ত নিজে নিজে ফইল্লে বউত ভালা অইবো। বা উগ্গা ইমামর আতে ফরাইলে বউত ভালা অইবো। প্রায় মসজিদর মইধ্যে দেহা যাদ্দে খতম ফরদ্দে, একটা শব্দ বুঝা ন যায়, একটা লফজ বুঝা ন যায়। আল্লায় বুঝিবাল্লাই তৌফিক দে, আমিন হঅ। আবার ইয়া নতুন হতা ইন বাইর অইয়ে দে, 15 দিন্নে ফরি খোদারে বুঝ দি আর মসজিদত ন যায়, 15 দিন বাদে বেগ্গুন বাজারত। তারাবি কি 15 দিন না 30 দিন? মনে হতে গাও? আত তুলি হঅ না, হদিন? ইয়া 15 দিন্নে খতম আছে না নাই? 20 দিন্নে খতম ফরি, 15 দিন্নে খতম ফরি, 7 দিন্নে খতম ফরি, খোদার হতা, খোদা, এক খতম তোরে বুঝাই দি আঁই আবার গরু কাটা যাইরগই। আছে না নাই? এইল্লা নামাজ ফইল্লে হাম ন অইবো। এইল্লা নামাজ ফইল্লে হাম ন অইবো। কারণ কি জানো না? লাইলাতুল কদর খায়রুম মিন আলফি শাহর। লাইলাতুল কদরি খায়রুম মিন আলফি শাহর। এক্কান রাত দিয়ে দে আঁর নবীল্লাই, আঁরাল্লাই, গুনাগারল্লাই এক্কান রাতিয়া যদি এবাদত গরিত ফাইজ্জো দে হয়, আল্লায় তোঁয়ারে 1000 মাসর এবাদত দিবো দে। লাইলাতুল ইয়ান কদর হন্দিন নাকি হয়, আর ন হয়, আঁর নবীয়ে ছুবাই রাইক্কে। হয় দে, সনর রমজানর শেষ 10 দিনর যে হনো রাতিয়া লাইলাতুল কদর অইত ফারে। আঁরারে হইয়ে দে লাইলাতুল কদর তালাশ গরিবাল্লাই আঁরা গরুঘাটা বাজারত যাইয়েরে মেজক কালির দোর। আঁরা, আরো হইল, হঅ না, হঅ না, বউত ডইল্লা ড্রেস তোয়ার বড় গরি হঅ, নাউজুবিল্লাহ। এইল্লা মুসলমানরি, এইল্লা মুসলমানরি আঁরা। আঁরার দিন ধর্ম দূরেরই। তই এহন ওয়াজ নসিহত ইনো এক রহম। হনো ডইল্লা ওই মরা ক্যান্সার রুগীরে ইঞ্জেকশন মারি মারি বাঁচাই রাকে হয় দে, এ ওয়াজ কালাম ইন গরি গরি অইলে সমাজর মইধ্যে কিছু আল্লাহ খোদার হতা হঅর দেরি। আর ন ইন মাইনষে উনের না ওয়া, হঅ না। ইনত্তুন মানুষ দূরে, আঁরার বুঝি অল দূরে, আঁরা রাইত দিন 24 ঘন্টা মোবাইল লই ফরি থাকি, আল্লার কোরআন ফইজ্জি হত্তে মনত নাই, ফাঁচ ওয়াক্ত নামাজ ডেইলি, এডে খোদার সওন গরি হঅ চাই, আঁরা হজন আছি, ফাঁচ ওয়াক্ত নামাজ সান আজিয়ে বরাবর আদায় গরি দিলে মুসলমান হউয়া আছি আঁরা, এনে বেগ্গুন মুসলমান আল্লাহ। আঁরাত্তে মরন ফরিবো না ন ফরিবো? হঅ না, হঅ না। হবরর মইধ্যে যন ফরিবো, হবরর মইধ্যে যন ফরিবো, যেত্তর বুজুর্গ অইবো, যেত্তর মুলই অইবো, যেত্তর ফইসাওয়ালা অইবো, যেত সুন্দরী অইবো, তাই ন ফারিবা। মউত যেদিন আইবো, মউত যেদিন আইবো, তোঁয়ারে আঁরে কবরর মইধ্যে লই যাই ফেলাইবো, দি ফেলন ফরিবো। কিয়র মা, কিয়র বাপ, কিয়র স্বামী, কিয়র বড় বইন, ছোড বইন, চাচি, জেঠাই, মায়া গরিয়া, মহব্বত গরিয়া, আদর গরিয়া। আজিয়া ফইর ফারত, ডিঁইর ফারত, কবরস্থান, মসজিদ মিনাত, মক্কাডার কবরস্থানর মইধ্যে জাগা নাই দে, হাজার হাজার মাইয়াফুয়া মরতফুয়া কবরর মইধ্যে আছে না নাই? আঁত্তে তোঁয়াত্তে যন ফরিবো বান্দা, আল্লার ঘর মসজিদ খালি যার, নামাজর মইধ্যে মানুষ নাই। বড় বড় মাহফিল ফরাইলে, অমুক হুজুর আইস্যি, 30 খান মোটরসাইকেল দি বারাই আন্নি। হুজুরে লাফাই টাফাই ওয়াজ গইজ্জে, জজবা লই আঁরা ওয়াজ গইল্লাম, তোঁয়ারা আত তুলিলা। নামাজ ন ফরি, কালাম ন ফরি, এইল্লা বড় মাহফিল গরন ফরিবো, ইয়ান এবাদত, কিন্তু নামাজও ফরন ফরিবো না ন ফরিবো? বড় হুজুর দঅত দি আনি বড় ওয়াজ ফরাইলে কি বেহেস্তত যাইত ফারিবো না? হঅ না। ময়দান মাতে গা। বড় হুজুরর ওয়াজ উনিলে কি বেহেস্তত যাইত ফারিবো না? আমল, তোঁয়ার আমল। এই দে আজি অনে চাইলে ঘরত ঘুম যাইত ফাইত্তান, অনরে কেউ জোর গরি ন আনে। অনে আইস্যন দে শুধু আল্লাহ, আল্লার রসুলর হতা উনিবাল্লাই। এই দে আজি নামাজর হতা উনিলেন, আঁই আর নামাজ কাজা গইত্তাম ন, তইলে অনে জন্নাতি। আঁই সুদ খাইতাম ন আর, তইলে জন্নাতি। তইলে অনে কি, আঁই অনে জন্নাতি। আঁই মিছা হতা আর হইতাম ন, তইলে আঁই জন্নাতি। আঁই মাইনষল্লা মাইনষল্লা হজ্জিয়া লাগাই দিতাম ন, চুগলখুরি গরি গরি, এইল্লা বউত আছে না নাই? ইতার হতা ইতারে লাগাই, ভাইয়ে ভাইয়ে হজ্জিয়া লাগাই দে, আছে না নাই? জামাইর হতা বউরে, বউর হতা জামাইরে, মার হতা ফোয়ারে, ফোয়ার হতা মারে লাগাই সংসার ধ্বংস গরি দে, এইল্লা বউত জাগা আছে না নাই? ইউনর ঠিকানা বেগ্গুন, ইউনরে হয় দে নাম্মাম, নাম্মাম অল জাহান্নামত যাইবো। চুগলখুর, জাদুগরত্তুনও বেশি ক্ষতিকারক বলে উগ্গা চুগলখুর। উগ্গা জাদুগরে 1 মাসে যা গরিত ন ফারে, 1 ঘন্টায় উগ্গা চুগলখুরে গোডা সমাজর মইধ্যে অন লাগাই দিতারে। এইল্লা হারাফ জিনিস। বউত মাইয়াফোয়া আছে দে এইল্লা। মাইনষর ঘরে ঘরে যাই হতা লাগাই লাগাই হজ্জিয়া বাজাই দে। নাউজুবিল্লাহি মিন জালিক। খবরদার, ইন গরিবার দরহার নাই। আল্লাহ, আল্লার রসুল চিনো। মসজিদ ধরো, ফোয়া অলে, যুবক ভাই অল বেশিরভাগ রাস্তাত বই থাকো। ওয়াজ গরি যাইতাম লাইলি, এই মুশখালিত্তুন ওয়াজ গরি যাইতাম লাইলি, রাইতর 12টা, 1টা, 2টা, 3টা, ফঁতে ফঁতে দেইদ্দি মোবাইল লই লই, মোবাইল লই লই, ফোয়া অল, আঁরার ফোয়া অল বই রইয়ে মোবাইল লই লই। তাহাজ্জুদর নোয়াজ ফরিবাল্লা জীবনর মইধ্যে মাইল্লা ফোয়া একদিনও ন উডে, অয় না ন? এই কিছুদিন আগে বিশ্বকাপ খেলা গেইয়ে দে, মেসির খেলা তো রোনাল্ডোর খেলা চাইবাল্লা রাইত 3টা ফইয্যন্ত মাইয়াফোয়া মরদফোয়া। টেলিভিশন ভাঁই ফেলার, ঘর ভাঁই ফেলার। আহা, আঁরা হইল্লে ধ্বংস অই গেইয়ে, আঁরার পরিবার সমাজ হইল্লে ধ্বংস অই গেইয়ে। আজিয়ার এই মাহফিলত্তুন আল্লায় আঁরারে কবুল গরক, আমিন হঅ। হতা শেষ। আঁর নবীয়ে হদ্দে, এই নতুন মুসলমান ইবারে কোরআন শিক্ষা দিয়ো। আমিন হঅ। হতা মনত আইস্যে নে? হ্যাঁ? হন্নত্তুন গেলাম দে? এইত্তুন। এই নতুন মুসলমান ইবারে কিছু কোরআন শিক্ষা দিয়ো। কোরআন শিখাইয়্যে। এবার আঁর নবীয়ে হয় দে, তোঁয়ার মুসলমান ভাই ইবা বেশি গরিব। ইবা আইস্যে দে আঁডিয়েরে, ইবা যাতে আঁডি যন ন ফারে উগ্গা সওয়ারি কিয়ত্তে তালি দিয়ো। আঁর নবীর উগ্গা সাহাবা হযরতে সাদ বিন ওবাদা রাদিয়াল্লাহু তাআলা আনহু ইবা হয় দে, ইয়া রাসূলুল্লাহ, আঁই উগ্গা ঘোড়াত গরি আইস্যি দে, আঁর ঘোড়া উয়া আঁর নতুন মুসলমান ভাইরে দি ফেলাইলাম, ইবা ঘোড়াত গরি যাইবো। সুবহানাল্লাহ কঅ। আঁর নবী হয় দে, ও সাহাবা, তোঁয়ারার নতুন মুসলমান ভাই ইবা মাথাগান উইদ্দা ফরি রইয়্যে। কিয় তাইলে মাথা উগুরে দিয়ো। খাতুনে জান্নাত মা ফাতেমার স্বামী মৌলা আলী মুশকিল কুশা শেরে খোদা মাথার মইধ্যে উগ্গা ফাগড়ি আছিল দামি। হয় দে ফাগড়ি ইবা ওবার মাথার মইধ্যে ফরাই দিয়ে, সুবহানাল্লাহ। তো এবার হয় দে, তোঁয়ারা ফাইল্লে তোঁয়ার ভাইয়রে কিছু হানা দিয়ো, বড় গরিব মানুষ, হারন গরিব মাইনষরে হানা দিলে ইবার লাই বলে জন্নাতে আল্লার হাছে হাঁদিবো দে, অ খোদা, এই মানুষ গরিব মাইনষরে হানা দিয়ে, এই মানুষরে তুঁই আঁই বেহেস্তত দান গরো, সুবহানাল্লাহ। হযরতে সালমান ফারেসি উগ্গা বুড়ো সাহাবী আছিল আঁর নবীর দরবারত। বউত বুড়ো বয়স্ক সাহাবী, বউত তৌরিত কিতাবর অনর অনুসরণকারী আছিল। ইবা হয় দে, হুজুর, অনে আঁরে এক্কানা সময় দিয়ন। আঁই মদিনা শরীফ কিয়র হাছে যাইয়েরে কিছু ফানি চাই ইবার লাই। ইবা ফইল্লে যাতে গেইয়্যে দে মা ফাতেমার ঘরত। খাতুনে জান্নাত হঠাৎ গরি আল্লার রসুলর সাহাবা, বুড়ো সাহাবা হযরতে সালমান ফারেসির আওয়াজ হুনি ফর্দা ভিতরত্তুন ডাক মারি হদ্দে, অনে কিল্লাই আঁর ঘরত আইস্যন দে সকাল সকাল? হয় দে, অনর আব্বার দরবারত উগ্গা নতুন মুসলমান অইয়্যে, নবী এইল্লা এইল্লা হইয়্যে, আঁই অনে ফাতেমার হাছে আইস্যি দে, অনর ঘরর মইধ্যে কিছু তাইলে হানা ফিনা রুটি দিয়ন না, ইবারে এক্কানা দিবার লাই। মা ফাতেমা ভিতরত্তুন হাঁদি হদ্দে, আঁই তো 3 দিনর উফবাস, আঁর ঘরর মইধ্যে রুটি তো দূরর হতা, ফানি তো দূরর হতা, হাজুর তো দূরর হতা। আঁই ফরিবার লই আজি 3 দিন ফইয্যন্ত হনো দানা ফানি মুখত ন দি। হযরতে সালমান ফারেসি আশ্চর্য অই গিয়ে। হয় দে, আচ্ছা, আঁই যাইর গই। হয় দে, না, যাইবে কেনে? আঁর ঘরত্তুন কিয়রে হালি আতে দিতাম ন। সুবহানাল্লাহ কঅ না। হয় দে, তই কি দিবা? কিছু নাই বুলি হদ্দে। অনে কিছু ন হন বুলি হইতে লাইগ্গুন দে। ফর্দা ভিতরত্তুন এক্কান সাদর নেলাই দিয়ে, কি নেলাই দিয়ে দে? ও সালমান ফারেসি, ধরো চাদর ইয়ান আতত লঅ। ফাশর বাড়ির মইধ্যে উগ্গা বড় ফইসাওয়ালা ইহুদি আছে। ইবা বড় ডঁর ফইসাওয়ালা ইহুদি। ইহুদি মানি মুসা আলাইহিস সালামর উম্মত। হার উম্মত? বড় ফইসাওয়ালা। ইবারে নিয়েরে হইবে দে ইয়ান মা ফাতেমার চাদর। এই চাদরগান রাখিয়েরে কিছু গম দিবাল্লাই, আটা দিবাল্লাই। অনে আটাগুন লইয়েরে আইবেন, আঁই তাড়াতাড়ি গরি রুটি বানাই দিয়ুম। তারফর নতুন মুসলমানরে দিবে, বউ ফোয়া লইয়েরে হাইবো। ইয়া তো আঁরার ফকেটত টিঁয়া তাইলো, গজিফুরত চুল তাইলো, ফইরায় ডাক দিলে, হয় দে, অরে দূর গর, বরকত অইয়্যে বাইর অ। এত্তে হয় দে জালস, হই না ন হই? আল্লাহু আকবার কঅ না। বেহেস্তর সর্দার এনে ন অয়, ইবা ঘুম যাইলে চুলার আগুন এনে ন জ্বলের, হাম গইজ্জে না ন গরে? এসে ন মাতর দে, কি গইজ্জে রে? হাম গইজ্জে, হাম গরিগিয়ে। ভালা গরি খিয়াল গরো। এনে ইবা দেরি ন গরে। রসুলে পাকর মাইয়ার চাদর ইয়ান লই, পাশর বাড়ির বড় ফইসাওয়ালা ইহুদির নাম অইলদে শামুন। নাম কি? ও শামুন, ধরো, চাদর ইয়ান লো। শামুন ইবা বড় আলেম আছিল। কি আছিল নি? জ্ঞানী মানুষ। ইবা যেঁত্তে চাদর ইয়ান দেখি ভালা গরি চাইয়েরে, দোনো চউর ফানি ছাড়ি ছাড়ি হাঁদের, সুবহানাল্লাহ হঅ না। হযরতে সালমান ফারেসি, নবীর সাহাবা, ইবা হঅদে, ও শামুন, তুঁই উগ্গা ফইসাওয়ালা মানুষ, রসুলে পাকর মাইয়ার চাদর দেখি তুঁই হাঁইনতা কা লাইগ্গো? হঅদে আঁই হাঁদিদ্দি, চাদর ইয়ানর হতা আল্লায় তৌরিত কিতাবত, আঁর নবী মুসা নবীরে যে উগ্গা আল্লায় কিতাব দিয়ে তৌরিত কিতাব, এই চাদর ইয়ানর হতা তৌরিত কিতাবর মইধ্যে লেখা আছে। এতল্লাই আঁই চাদর ইয়ান দেখি হাঁদিদ্দি। হঅদে ইয়ান কিল্লাই আইন্নো দে? হঅদে এই এই বেফার, আঁরে আঁটা দিয়ো। হঅদে আঁটা দিয়ুম তো ফরে, চাদর আইন্নো দে কিল্লাই ন হইলা? আগে শুনো, আঁই খাতুনে জন্নাতর চাদর ইয়ান এত বরকইত্যা চাদর দে, ইয়ান দেখিয়েরে আঁই স্বীকার গরিদ্দি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মা ফাতেমারে আগে খবর হইবা দে, ইবার চাদর দিয়েরে তো আঁই দিয়ুম আঁটা, কিন্তু ইবার চাদর দেখি আঁই মুসলমান অই গেলাম। আল্লাহু আকবার হঅ না।